기똥차게 잘 낫는 기침약. 모기간 길하면서 나는 기침은 이 약으로 해결하세요. 인후에 가려움증이 있으면서 기침이 나는 난치성 기침에는 뇌용약인 이것을 사용하여 치료하시면 됩니다. 한약재는 다음과 같습니다. 포부자 20g, 계피 20g, 건강 20g 및 산내 10g을 갈아서 병에 담아 사용합니다. 사용할 때 등 쪽에 폐이어를 찾아서 이곳 폐이어를 붉게 될 정도로 마사지해 줍니다. 그 다음에 분말로 만든 이 한약재를 적당량을 폐이어에 바르고 거즈를 사용하여 의료용 테이프로 고정합니다. 격일로 한 번 교체하여 사용하세요. 그리고 동시에 통마늘을 슬라이스로 잘라서 용천열에 성인은 1시간 정도, 소아는 2에서 3시간 정도 발라주시면 효과가 즉시 나타나며 보통 1-3회 정도 하시면 완전히 낫습니다. 오늘도 구독해주심을 감사드립니다. 건강한 5천만 대한민국 국민 모두 행복해지면 좋겠습니다.